ศีลนั่นเป็นฮ่มกางคันยูใหญ่บังหัว ทานนั่นเป็นเสบียงใส่ถุงให้มีพร้อม การทำบุญให้ทานบริจาคแบ่งปัน คนอื่นได้ใช้ได้สอยได้อยู่ได้กินจากการอนุเคราะห์ช่วยเหลือของเฮาหั่น ผู้ใดได้กินของเพิ่น คือเฮาได้นี่ล่ะ เพิ่นให้ข้าวให้น้ำเครื่องอยู่ของกิน เฮาก็ โอ้ย สาธุเด้อ ให้เจ้าได้บุญหลายๆ คือกัน ทานนั่นเป็นเสบียงคือห่อข้าว ห่อข้าวห่อน้ำแม่นสิย่างเดินกว้างๆ ทางเวิ้งว้างกว้างไกล เกิดมาชาติใหม่มันรวย มีอยู่มีกิน เนี่ย นอกจากไปสวรรค์แล้ว กลับมาเกิดเป็นคนใหม่ มีอยู่มีกิน ไฮ่นาก็หลาย ข้าวก็เต็มเล้า งวกไปนั่นก็มี งวกไปนี่ก็มี บ่ขาดบ่เขิน พอหยิบพอใช้ อยากเฮ็ดบุญก็ได้ อยากซ่อยเหลือคนก็ได้ สิกินเองก็ได้ สิสร้างหยังก็ได้ บ่ขัดสน อันนั้นเกิดจากอานิสงส์ของทาน แต่มันก็มีทุกข์คือกัน รวยก็ทุกข์ มีเงินหลายก็ทุกข์ เคยมีนิทาน หลวงปู่พุทธทาสเพิ่นเล่าว่า มีคนขอทานผู้หนึ่ง ไปนอนอยู่ใต้บ้านเศรษฐี นอนข้างกำแพงจั่งซี้ คือเฮือนโยมแม่ออก มานอนอยู่ข้างกำแพง เพราะว่าคนทุกข์ขอทานบ่มีบ่อนอยู่เด้ มานอนข้างเฮือนเศรษฐี ลาวมีคุย ไปเป่าคุย คนเขาก็เห็น เขาก็เห็นสงสาร เขาก็เอาเงินให้ ได้มามื้อใดก็ได้มื้อละสลึงสองสลึง ก็ซื้อกินหมด ซื้อกินหมด มาฮอดยามมื้อแลงก็นอนข้างเฮือนเศรษฐีก็เป่าคุย ม่วนขาขึ้นห้างเป่าคุยก่อนสินอน ว่าซั่น เป็นจั่งซั้นเป็น 5 ปี 10 ปีผ่านไป บัดมื้อหนึ่งบัดนี้มันบ่เป่าคุย เศรษฐีลาวก็ได้ฟังเสียงคุยนั่นล่ะ กล่อมนอนลาว มันเป่าม่วนนะ มื้อนี้มันคือบ่เป่า เศรษฐีบ่มีแนวกล่อมนอนบ่หลับ ก็เลยลงมาเบิ่งมันเป็นหยัง มันป่วยบ่ มันโซบ่ ลงมาถาม มันก็ดีๆ อยู่ ถามว่าเป็นหยัง โซอยู่บ่ ป่วยอยู่บ่ หือ เอาเป็นหยัง มึงคือบ่เป่าคุย มื้อนี้ทุกข์ บ่สำบายใจ เป็นหยัง มื้อนี้ขอเงินได้หลาย ได้มาตั้ง 10 บาท ซุมื้อได้มื้อละสลึงสองสลึง ซื้อกินหมดแล้วก็แล้ว มื้อนี้ได้ 10 บาท ซื้อกินหมดไปแล้ว 2 สลึง มันเหลืออยู่ 9 บาทครึ่ง สิเสี่ยงไว้ไสนี่ หานอนหลับเขาสิบ่ลักเอาบ่ ว่าซั่น เห็นบ่ โทษจากรวย เห็นบ่ มันเหลืออยู่ 9 บาทกว่าๆ นี่ สิไปเสี่ยงไส สิฝังดินก็บ่คัก สิกำไว้ บัดนอนหลับมันก็สิบ่ฮู้เรื่องคือเก่า ใส่ถุงไว้ บัดนอนหลับเขาก็สิมาพลิกเอาคือเก่า จักสิเอาไว้ไสเลยนอนบ่หลับ ว่าซั่นว่า บ่มีอารมณ์สิเป่าคุยดอกมื้อนี้ ว่า เห็นบ่นี่ โทษจากรวย เห็นบ่นี่ มันก็นอนบ่หลับทุกข์คือเก่า